阿青，青妹，你走不曉？𠊎想問你阿花姐咧，你幾時還？阿青，你愛喊polisi來捉𠊎來嗎？啊？Polisi幾時來捉𠊎問你啊喂，青喂。阿青，polisi幾時來捉𠊎？啊，不用。𠊎尋阿青个相。𠊎尋阿青。𠊎相簿尋到根本無隻相出過个。會無阿青个相哈？阿青。恁難尋阿青相哈。𠊎講條原因分你聽，這隻阿青這假發姐姐類這，𠊎昨晡日𠊎聽到13點嘛出來買啦，你阿青你恁搞啊嘿。佢假發姐姐類這阿發姐這，阿發姐間講到間老相信阿青間。佢假發姐姐類這，你這朋友家，𠊎寫一隻圖分你啦。你隻阿青啊。等下先啦。事實呢，你知佢有分假發姐姐類个朋友家。𠊎昨晡日𠊎聽到13點了，佢講出來話。昨晡日13點間，佢去無啦床个度間，佢都問一隻男子人啊了。佢講阿花姐，鐳係毋係寄你个人啊？佢問家伙啊，家伙係麼儕？毋識佢無樣見面了，佢講無樣見面，佢講啊。佢講無樣見面，佢講啊。你這朋友家，驚𠊎講一條原因了，阿青騙阿花姐鐳了，你這班騙哦。你這班騙啊，騙比喻了。這隻呢，都係一，這隻係一，哎呀，無，𠊎筆無水，毋知。這隻係一，這隻係二，這隻係一，這隻係二，這隻係三，這隻係四，四跟住五，像比喻今下這，阿青間，自家講一隻笑話咧，阿青阿妹个笑阿妹，啊，這隻阿青間，這隻阿青比喻佢佮阿花姐借鐳間，每年呢，佢佮阿花姐借鐳都係佢佮阿花姐借啊。Tapi該rekening呢，有四隻rekening啊，有五隻rekening啊，朋友家。比喻這隻第一隻呢，都係阿青个rekening啊。第二隻呢，都係佢朋友个，第三隻都係佢老婆个，講笑啦，講个意思，tapi係真个。還無𠊎毋知講麼儕好啦。第四隻呢，都係佢叔妹个，第五隻呢，都係佢叔个，你知啊，朋友家。阿青佮阿花姐借鐳，借一輪，意思借一輪啊。佢借一輪，佮阿花姐借鐳借輪哈，都係佢个rekening。借兩輪，都係佢个rekening。借三輪，都係佢个rekening。該你第四輪呢，佢都佢个朋友个rekening。你聽啊，該借第五輪，都佢个朋友个rekening。借第六輪，就有佢个叔妹个rekening。借第七輪，就佢个老婆个rekening。像比喻今下這有五隻rekening，該毋同名个，阿花姐係毋識字，問你朋友家。花姐該毋識字，比喻講笑咧。花姐該毋識字，阿青佮佢借鐳，tapi係阿青借，該鐳係佢借。Tapi，rekening个都有四隻或者五隻啊。佢个佢借一輪都寄這隻rekening哇，寄幾輪咯哈。今日番借个都寄這隻了哇，又寄這隻了哇，寄一、寄二、寄三、寄四、五樣啊。像比如今日阿花姐會喊家己喊佢家己撿个鐳樣哈。阿青跟阿花姐借鐳。比如今下阿花姐會佮阿青收鐳啊，意思你共𠊎借鐳，你還轉𠊎。像比如阿花姐今下講笑咧，會寄30萬香港鐳來講咧。佢借分阿青咧，會30萬來講咧，朋友家係30萬來講咧。30萬來講咧，印尼鐳咪幾百條咯，你這朋友家幾百條，五六百條間，六七百條間。變到咧，阿青家己借都借百條啊，比如講笑，你个rekening係阿青啊。Tapi阿花姐寄你啊，rekening寄百條，其他嗰啲也係100、100、百個樣形，這朋友家比如講笑啊咧。比如阿花姐會佮阿青收錢啊咧，阿青會講，花姐，𠊎係佮你借百條啊，tapi你兜rekening時間毋知你會寄啥啦無？佢寄出來樣形冤枉阿花姐你了，這人啊。啊，佢每輪借鐳咧，佢都跟rekening都毋相同啊，寄去毋知也會過忒啊。所以昨晡日該13點講出來話啦，佢講啊，花姐，佢講啊，你寄鐳分人啊，你該rekening你知毋知你寄分哪儕講啊？係麼儕rekening你知無？佢樣問花姐話。佢你無，人家喊你寄鐳，你就寄，佢講啊。所以咧，像咧，佢搞恁強，佢古巴恁強，你知啊，佢借鐳咧，佢毋係淨係寄這rekening啊，佢寄這隻，寄該隻，寄這隻，寄該隻樣哈。到阿花姐會佮佢撿鐳啊，收鐳咧，叫𠊎先佮你借百條啊。其他嗰啲你寄啥啦，rekening還無別儕人佮你借，𠊎就見人識搞啊，人啊，這東西啊。這東西呢，搞啊。變啊，該鐳寄到三千萬，你知啊？阿花姐敢毋識寫，你也毋愛寄，𠊎乜寄咯，該樣係。所以你隻阿青呢，真真个啊，啊你人叫大賊王啊，對啊。𠊎想阿花姐寄錢多鐳分佢啊。Tapi借鐳啊，講寄鐳啊，做麼个做麼个啦，都係阿青一儕人喊啊。對啊，tapi寄鐳咧，都寄這隻rekening，該隻rekening，阮隻rekening，這隻rekening，寄寄手幾隻rekening啊。該又講佢叔姆佮佢借了，該又講佢毋知麼儕佮佢借了，樣又講這隻發票佮佢借，該隻發票佮佢借樣啊。Tapi借來借去都係阿青一儕人借。哈？你講啊，印尼个polisi佮香港个polisi啊，幾時捉𠊎啊？𠊎還等你啊喂！啊，你佮玉妹兩儕，哈？玉妹姐姐，玉妹姐姐廟下龍佢，乜有，星期三，啊，佮polisi个信到个香港了啊，佢講啊。啊？做麼个到今啊，還吂收到𠊎啊喂？做麼个到今啊，還吂收到你polisi，印尼polisi个信啊，還等等啊喂？做麼个會還吂收到啊？兩年了啊！啊，你花舌精啊你啊，你講花舌妹啊你啊，花舌頭啊你啊，騙賊公啊，來來來，你好好慢慢翻幾格輪來哦，𠊎等你印尼个信啊，polisi信啊。哈？你印尼polisi个封信啊，會去？哈？騙阿花姐來。跟玉妹講啊，花姐，啊，廟下龍香賣3日，佢講啊，香賣3日無香啊，佢講啊。啊？會笑你無？你兩儕。啊，你佮阿玉妹會笑你無啊？事實玉妹係佢親戚啊，你知啊？有人講佢老婆往擺咧，𠊎聽有人學𠊎聽咧，係毋係𠊎又毋會知往擺佢老婆都去過台灣个人啊，阿青个老婆啊，佢去過台灣个人啊。阿青，𠊎係麼个𠊎都知啊，還無𠊎毋會講你啊，𠊎佮你講啊，人家別儕講該村暗暝咧都會鋪仔恁樣嘛，盡多東西啊，𠊎知啊，𠊎毋會講你啊，青。對啊，你無努哦騙人啊，今下世界上無好騙人啊，佮電話都麼个通通啊，有人會講啊。所以你切莫用騙人个鐳啊，你知啊，尤其是你騙了阿花姐鐳啊。呀。騙賊講，你香港个polisi也會，毋係你印尼个polisi也會。啊，你印尼个polisi也會啊，𠊎還等該封信啊，又講來捉𠊎，幾時來捉𠊎喂？哈？將今啊，第一隻都係阿青个rekening，第二隻都該叔姆个，第三隻都該老婆講笑啊。𠊎想𠊎毋知仰般比喻个，朋友家自家講个意思啊了。講个意思，做麼个阿青會恁多rekening叫阿花姐寄鐳呢？啊，像今下間有五隻rekening，朋友家，自家比喻了，因為這東西呢，𠊎都聽到13點講个，昨晡日13點了，佢講阿花姐，佢講你寄鐳分阿青了，你有看該rekening係麼儕無？你有打電話去問無？佢恁樣問阿花姐話，啊，13點了，間該陣時了，阿花姐佢講啊，因為13點差不多入粒了，𠊎毋知阿花姐有無看該粒了。佢講花姐，佢講啊，佢間啊13點間差不多入，佢間去該無啦吵𠊎度，去無啦吵𠊎間。佢都講啊，講喂喂講，佢又無名無姓，佢甲甲貨，細个細甲貨講喂喂講啊，甲貨恁佢講做麼个佢講。佢講係毋係有隻香港阿姐，安到花姐寄來个，寄鐳去你rekening啊，甲貨都恁佢講係，佢講啊，佢用恁佢講係，佢講。講係毋係啊啦？啊？哦，你等下先啦，朋友，𠊎買下東西先。𠊎講个原因俾你聽啊。你知啊，朋友家，𠊎講个原因啊，這，𠊎講个原因，不過𠊎，你話阿花姐，這凊彩個花姐啊。事實這，朋友家啥，自家人生吼，做麼自家人生都毋會啊，需要恁樣騙人啊。啊，你都毋需要恁樣騙人啊，阿青你啊。像比如今下第一隻這rekening係阿青个，講笑啦，朋友，自家也毋係講笑，係真个，係真个。打比這，𠊎毋曉講你隻麼儕，該隻麼儕，𠊎比喻啊，這比喻，通識比喻，無啊，朋友家。自家講个意思啊，像第一隻rekening都阿青个，第二隻都係該朋友个，第三隻都係該叔姆个，第四隻都係該老婆个，第五隻係該叔个。你分明啊，𠊎毋係講到恁遠啊，講近近樣較好講啊，你這朋友家，自家較好講个意思啊。咁啊，佢阿青會佮阿花姐借鐳間，佢都寄第一隻rekening，借甲恁間又寄二隻rekening，借像比如第一隻rekening阿青个間會佮阿花姐借百個條來講啊，間第二隻rekening呢，都該朋友了啊。Tapi佢又係佢佮阿花姐借，tapi都毋係寄个第一隻rekening，寄第二隻啊。你知啊，朋友家。Tapi阿花姐間毋識死，你喊𠊎寄𠊎乜寄，tapi係你阿青佮佢借間。借鐳都係你阿青嘛，tapi寄了都寄別隻rekening啊，你知啊。阿花姐間毋識死，你喊𠊎寄𠊎乜寄，tapi係你佮𠊎借間。恁樣係，所以今下這13點差不多入佢粒佢講个話這，𠊎都猜到个理啊，朋友家。𠊎都猜到啊，13點个理啊。佢講，佢問阿花姐，講花姐，佢講啊，你寄鐳分阿青嗰陣時咧，你有無看該rekening係麼儕？𠊎講，你有去打電去問佢無？佢講啊。啊，該阿妹啊，啊，13點啊，樣問啊，叫你有打電去問个，有無有，意思有無有尋你啊，rekening究竟係麼儕？叫你尋寄鐳，尋寄鐳咁。像比如个啊，自家講笑个朋友講，像比如阿花姐會佮阿青收鐳來講啊咧，阿青講，𠊎係佮你借100條啊，或者佮你借200條啊。Tapi你到時𠊎毋知你哦，𠊎毋知你，你麼儕你借？佢免認數啊，因為該鐳毋係寄係你知啦，該rekening間有个number，係無啊？第一間樣132樣哈，第二就345樣啊，變到啊，第二个一下查起上來，毋係哇，阿青佮你借100條啊，或者120條啊，你到時毋係𠊎哇，你到係麼儕你借？啊，花姐先用本人供下去嘛。啊，你阿青呢，你tapi借鐳都係你一儕人借，tapi你呢，喊阿花姐寄鐳呢，該rekening別隻人呢。啊，你說啊，你說啊，騙阿花姐咯，你知啊，係比如阿花姐愛家己收鐳嗰陣時咧，比如佢有鐳好還阿花姐啊，講，朋友講，tapi佢毋曉講，像比如佢會佮阿花姐借600條來講啊，佢就跟人攤開這就佮阿花姐借到100條或者200條啊。啊，你400條咧，你叫你會寄啊，每隻就跟人啊，你咧𠊎毋識个人哇，你會寄錯分人無恁樣啊？其實愛用講阿花姐啊。你這你𠊎接到你啊，𠊎猜到你啊，你啊咧，你先用騙阿花姐鐳啊，無selamat。因為𠊎聽到13點講个話呢，同𠊎猜个你咧差毋多啊。你真裝哦，請請。啊？Tapi講你係你一儕人共佢借啊？恁樣係。喂，閂門啊，哥。咁晏嘅？阿哥，你今日咁晏嘅？啊？請啊請，你阿花姐咧，你敢講愛還个，幾時還？事實朋友講𠊎盡懶live，毋知做麼个好緊下吼。事實𠊎live了𠊎麻麻地个啊，老實講。𠊎意思問阿青啊，該印尼polisi个封信啊，寄兩萬啊，𠊎還等等啊，嘿。啊，𠊎還等等，玉妹哦。玉妹阿青，玉妹阿青，玉妹阿青，𠊎想愛問你啊，你polisi个封信幾時寄到啊？你印尼个polisi个信啊？幾時寄到？𠊎還等等你哇。啊？𠊎還等等你个封信哦，嘿，阿青哦，你翻去寄啦，𠊎可能寄失咗，𠊎無收到啊。你印尼該封polisi个信啊，你話寄來香港啊？寄來香港咧，香港个polisi佮印尼polisi合作間，你佮玉妹講間，你玉妹佮阿花姐講間，啊，𠊎先等該封信哇，還吂寄到啊？哈？還吂寄到係無？哈，寄到吂，玉妹？哈，你封信寄到吂？但係啊，陳雲輝遇到你，你肯定會打你啊，幾百面阿青。啊？你佮阿青兩儕正辦，你佮玉妹兩儕正辦。 就係恁樣个咯。 你佮玉妹正辦定打，而家分阿陳雲輝堵到你定死哦。啊，你恁壞。 對，你都變成了。 啊，壞心肝。啊，你恁敢，你玉妹你恁敢，哈，搣阿陳雲輝落暗間。 妹。拜，超熱。 恁敢死。 體會，今日佢不 有版本人道理。 你恁敢死。 啊，用佢戶口本人啊。 毋敢死你。 對，佢都 玉妹。 就係恁樣个咯。 玉妹欸。 佢同玉妹講，啊，爸爸佢講哈哈。該條盡難尋，愛慢慢尋哦。啊，玉妹姐姐，玉妹姐姐，花花姐，留下兩兄妹你今日佢講。另外恁難尋啊，嘿。啥愛尋東西？對啊，這𠊎解釋分你聽，你這去騙阿花姐鐳錢樣嘛。事實个rekening係有講到係有五隻rekening啊，你知啊？該戶口有五隻啊，阿青个戶頭就第一隻啊，該朋友就第二隻啊，該日該叔妹第三隻啊，該老婆第四隻啊，該Q个就第五隻啊。變到這佢裡這隻了，佢裡隻，佢裡這隻了，佢該隻樣啊。該下這比如今啊，阿花姐會佮阿青撿鐳嗰陣時咧，佢就喊佢拿該𠊎rekening出來對啊哇。像阿青啊rekening會100樣哈，啊這個係102樣哈，啊你講啊𠊎102个，這rekening係𠊎名喎，𠊎係𠊎青个名喎。啊𠊎看𠊎佮你借阿花姐繳鐳，tapi這兜咧佢講毋係佢借了啊。啊，佢bangsat啊，你這，因為這戶口毋係佢了啊，佢有別人个戶口啊，所以這係騙人嘛，你這。這𠊎也佮你講啦，阿花姐先用，其實上恁樣騙阿花姐鐳，你這。啊，係講比如今啊，講600條來講呢，阿青呢，佢乜講佢佮佢借200條，或者兩半該400條佢乜認數了啊，因為毋係佢有个rekening，毋係佢第一號个rekening啊，你這。𠊎像阿青啦，這出現樣个蠱惑啊，啊，你人講出蠱惑啊，你這。啊，係講阿花姐講毋係喎，比如講，自家講落去啊，朋友啊，比如阿花姐講毋係喎，𠊎借你600條啊，意思恁樣講啊，你這。啊，今日阿花姐啊，啊，你也毋愛借𠊎600條啊，你也rekening你寄下尾，哦，你毋係喎，你會寄啥啦無？你會寄分你朋友無？兩半兩半咯，該意思係樣啊？佢愛摎人家講，愛人家講麼个，愛騙出阿花姐了，你知啊？事實咧，rekening咧全部都係佢親戚朋友，tapi你搭佢吵起上來咧，佢乜喊你，哦，你寄啊，每隻rekening你乜去打電去問佢咯，佢你借鐳，毋係𠊎你借，恁樣啊？你知啊，朋友家？你阿青，你毋使搞恁多嘢啦，借來借去都你單儕借鐳啊。了，你借都愛有還啊，你莫恁多alasan啊。了，青妹，你polisi个封信啊，妹？你印尼polisi个封信啊？啊，你印尼个polisi个信啊，寄來香港个啊，妹，寄到嗎？哎喲，𠊎等毋得多久啊。同埋該人道理嘛。玉妹哎，你人道理嘛，妹尋佢出來，你喊佢使𠊎扛烏白个啊。好下喊𠊎尋佢出來啊，你較容易尋，𠊎係尋毋到啊，人道理嘛。啊，𠊎愛兩半喊你賠償啊，名聲啊，玉妹。啊，你這啊啦，騙啊，佮阿花姐借鐳借到今啊無聲無氣哦啊。啊？你無聲無氣哦，從來佢賣𠊎名聲了啊！叫印尼个polisi佮香港个polisi合作了樣啊，咦，合作了啊！愛調𠊎廟下龍去polisi了啊。查𠊎電話了，還愛調𠊎老公去了，佢講會強講个啊。真正愛調，若姆知，若姆分狗吊養你啊，請。哈？同埋還有這隻啊，這隻啊，阿妹，啊，玉妹，玉妹喲。該嘛，該嘛，普通嘛，玉妹。普通頭，臺灣做普通个你啊。你啊，你臺灣做普通啊，你講話恁得人惱啊。你啊，𠊎都無搣你。啊，𠊎毋識搞吵過你，做麼你會恁樣形對𠊎啊？𠊎問你啊，玉妹喲，究竟你毋甘願𠊎麼个啊？啊？你毋甘願𠊎廟下龍咩？𠊎同人家講河水不犯井水啊。𠊎毋識你，你毋識𠊎，做麼你會破壞𠊎這啲啊？𠊎係啦啊。啊，你隻人啊，會玉妹，你乜biasa佮佢靠電哈？啊，你乜佮佢靠電哈，講𠊎囥烏白哈？你分佢兩條，阿花姐分佢兩條，阿妹姐分佢兩條，六條間。哎呀，人道理間。啊，玉妹你tolong佮𠊎尋佢出來了啊！𠊎愛佢賠償𠊎名聲啊！𠊎愛喊人道理賠償，又愛喊你玉妹賠償啊！因為𠊎毋識你，你毋識𠊎間，做麼你會喊該男子人啊，說𠊎囥烏白啊？啊，你愛賠償𠊎名聲啊，玉妹了，你愛賠償𠊎哦！了，𠊎愛尋人道理賠償，佮你啊，玉妹兩儕啊！因為你兩儕，了你玉妹个鬼頭間，你玉妹湊阿花姐間，湊妹姐間，啊，了𠊎係愛你賠償啊，你吂好理埋先啊，你兜儕哦，𠊎吂，這件事吂分你過啊。了，𠊎做生事，𠊎係毋會亂在講人个，了，𠊎係毋會講人，𠊎最毋會先講人个，你了。自家𠊎毋識你玉妹哈，𠊎又毋識你係人係鬼。啊，你往擺上家淡白啦，來講𠊎，𠊎都毋會睬你啊。呀，各位，你無啦啦，你會喊該人道理，毋使𠊎囥烏白啊？你做麼毋甘願𠊎，意思你搞臺灣蘿蔔，你無本事來香港搞下，你往擺你來香港無人愛打轉水間，過來走去臺灣搞蘿蔔間，哈？會恁係啦，你話𠊎又毋識佢，佢毋識𠊎，又會喊該人道理，毋使𠊎囥烏白哦。你係吊若姆，你玉妹阿姆才分狗吊養个你啊，玉妹，若姆分狗吊養你啊。你啊，玉妹哦，若姆啊，你分狗吊養你啊。你啊，若姆分狗吊養你啊，玉妹，你分狗吊个，若姆分狗吊養你啊。啊？你啊，若姆分狗吊養你啊，玉妹。若姆分狗吊養个，你係分狗吊个，若姆分狗吊養你啊，幾百面。若姆分狗吊養你啊，玉妹，若姆分狗吊養你啊。若姆分狗吊養个啊，你係佮狗吊个哇，若姆分狗吊養你啊。若姆分狗吊養你啊，玉妹。啊，若姆分狗吊養你啊，若姆分狗吊養你啊。啊，𠊎毋識你，你毋識𠊎，你喊人道理，毋使𠊎囥烏白。啊，𠊎都毋識你啊！你又毋識𠊎，做麼你會搣𠊎？𠊎問你啊！哈，若姆分狗吊養你啊，玉妹，若姆分狗吊養你啊！呀，若姆分狗吊養你啊，若姆分狗吊養个啊，你啊，過無切台啊你啊！你又共𠊎尋一人道理出來啦，𠊎分你過啊！若姆分狗吊養你啊，玉妹，臺灣个玉妹。啊？你人道理嘛會使佢出來？啊，愛講人無驚。同埋你印尼个polisi个信啊，其實寄到啊。你印尼个polisi个信啊，其實寄到來啊。吊若姆，這樣好，恁樣樣𠊎。啊，吊若姆，你幾擺去無人吊啊，臺灣啊？你幾擺去無人吊係麼人樣𠊎？啊，你臺灣你玉妹老公老了，幾擺毋曉，再毋曉硬啊，無人吊你幾擺啊？你幾擺去啊？啊，你幾擺去係麼玉妹？吊若姆，這樣好个，無，𠊎又毋識你，你毋識𠊎，你喊人道理，毋使𠊎囥烏白。啊，你幾擺去無人吊啊？你老公老啊，再毋曉硬啊，毋曉吊，你烏白了哈，你烏白去了哈。你玉妹烏白去無人吊啊，共你講。你啊，你玉妹幾擺去無人吊啊？你老公老了，毋曉吊了啊？你做麼喊該人道理，毋使𠊎囥烏白，𠊎問你啊，𠊎搣來你麼个啊，玉妹？啊，你幾擺去啊？啊，你幾擺去係麼玉妹？你幾擺去啊？幾擺去你分人道理吊嘛，你做麼會使𠊎囥烏白呐？啊，你幾擺害無人屌啊，你臺灣，你幾擺害無人屌啊，你老公老屌，毋曉屌係無？啊，你惹到香港啊？啊，你臺灣个玉妹啊，你幾擺害無人屌啊？你幾擺害無人屌，你老公毋曉屌哈，恁老了，你毋曉屌，再毋曉硬哈？啊，你喊人到林生个卡別佢今下會，你喊佢出來？啊，普通罵？鬼馬頭！你講𠊎生你人到林出來啊？你幾擺害無人屌啊？玉妹，你臺灣學北海啊？你學北海係無？人呀？你幾擺害啊？你玉妹幾擺害啊？無人屌，你老公个再老啊，再毋曉硬啊哈？你惹个呀？啊，你幾擺害無人屌啊？玉妹哎，你幾擺害無人屌啊？你幾擺害無人屌係無？你惹𠊎？啊？𠊎問你啊，臺灣个玉妹，你幾擺害無人屌係無啊？你惹𠊎啊？普通罵好你啊，你好尋你人到林出，𠊎愛喊你賠𠊎名義啊！你知𠊎乜分你時辰講𠊎啊？你幾擺害無人屌，你轉去空空分人到林屌个。呀，你乜好可以送轉，你幾擺轉去分人到林屌啊，玉妹？幾擺面好，愛普通罵，鬼馬頭，愛普通罵。